ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీమాత్రే నమః. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. పద్మపత్ర విశాలాక్షి పద్మకేసరి వర్ణని నిత్యం పద్మాలయాం దేవి సామాం పాతు సరస్వతి. 7వ రోజు అవతారం సరస్వతీదేవి అవతారం. శరన్నవరాత్రులలో సప్తమి మూలా నక్షత్రం దేవికి ముఖ్యమైనది. 9 రోజులు దీక్ష చేయలేని వారు ఈ రోజు నుంచి దీక్ష మొదలు పెట్టవచ్చు. ఈ రోజు అమ్మవారు సరస్వతీదేవిగా తెల్లని వస్త్రాలతో, వీణ, కమండలం, అక్షమాల, పుస్తకాలతో రాక్షసులైన శుంభ నిశుంభులను సంహరించడానికి అవతరిస్తుంది. తోటలో విహరిస్తున్న సరస్వతీదేవిని చూసి శుంభ నిశుంభుల చారులు ఆమెను పెండ్లాడమని వారితో చెబుతారు. వారు పంపగా వచ్చిన సుగ్రీవుడు అనే చారుడు దేవి వద్దకు వచ్చి, కన్యలా ఉన్నావే, మా ఇద్దరి రాజులలో ఎవరో ఒకరిని పెళ్లాడు, త్రిలోకాధిపత్యం వస్తుంది అని తెలుపుతాడు. సమాధానంగా దేవి, చిన్నతనంలో యుద్ధ విద్యలను నేర్చుకున్నాను. యుద్ధంలో నన్ను ఓడించిన వారినే పెళ్లాడతానని నా చెల్లులతో పందెం కాశాను. అబలనైన నన్ను ఓడించడం పెద్ద కష్టం కాదు కాన యుద్ధంలో గెలిచిన వారిని పెళ్లాడతానని తెలిపి యుద్ధానికి ప్రేరేపించింది. యుద్ధంలో నిశుంభునితో సహా వారి సైన్యమంతటినీ హతమార్చగా చివరకు శుంభుడు యుద్ధానికి వస్తాడు. దేవి శుంభుణ్ణి కూడా హతమారుస్తుంది. సరస్వతీదేవి అవతారం రోజు మేధా సూక్తం, సరస్వతి అష్టక పారాయణం చాలా మంచివి. ఈ రోజున దేవికి పెరుగన్నం, పాయసం నైవేద్యంగా సమర్పిస్తారు. నవరాత్రి సందర్భంగా ఈ 9 రోజులు ప్రతిరోజు ఒక అవతార విశేషంతో మీ ముందుంటాను. తప్పక చూడండి, దేవి ఆశీస్సులను పొందండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.